ข่อยเลี้ยงนางนี่ ถือว่า โอ้ สาธุ เทวดาก็ปกป้องอยู่ คุ้มครองอยู่ น้อยนักจั่งสิเจ็บสิป่วย มีแต่เป็นหวัดแค่นั้นแหละ เป็นไข้หวัดอย่างมากก็ได้ บ่เคยสิว่าเป็นรุนแรง นอนโรงพยาบาลเป็นเดือน 2 เดือน บ่ได้เบิดเงินกับลูกอิหยังมากมายดอกเรื่องนี้หั่นพี่น้อง ก็ยังว่าสาธุ เทวดาเพิ่นเลี้ยงซอย เพิ่นเบิ่งซอย พี่น้อง เพิ่นเห็นข่อยทุกข์ข่อยยากนะ แต่เรื่องสิใช้คำว่าน้องขาดสารอาหารนะ หยุดพูดได้เลย ว่าลูกข่อยสิขาดสารอาหารนะ หยุดพูดไปเลยไป อันนี้ไม่มีอะไรจะพูดแล้ว พูดใส่ร้ายอย่างนี้นะ ที่นะ ซื้อของให้ลูกเขาไม่เคยขัด บ่าวเพชรนะ ซื้อเลย อยากได้อะไรให้ลูกซื้อเอา เขาไม่เคยขัด บ่เคยบอกว่าบ่ต้องซื้อให้มันเด้อ บ่ต้องซื้อให้มัน ผัวเมียข่อยบ่เคยขัดกันเรื่องซื้อของเด้อ อันนี้บอกไปเลย ไม่ว่าซื้อของ ไม่ว่าซื้อกับคงกับข้าว บ่เคยขัด ผัวนี่สิบ่ขัดเมียเลยแบบ โอ้ย อย่าซื้อเด้อ เด้อ มันแพง หมู่ข่อยใช้ชีวิตแบบสบายๆ ไม่มีหาใหม่ คิดแต่แบบนี้ แล้วก็เป็นคนที่บ่ขี้ถี่ขี้เหนียวแนวอยากแนวกิน ญาติพี่น้องที่มึงมาหากู กูต้อนรับมึงอย่างดี แบบนั้นว่าซั่นซะ ให้คนนี่ให้จนเบิดขี้เบิดไส้ แล้วให้สุดท้ายมันก็ถืกหักหลัง อันนี้ครอบครัวข่อย แบบนั้นว่าซั่นซะ ให้คนนี่ให้จนเบิดขี้เบิดไส้ แล้วให้สุดท้ายมันก็ถืกหักหลัง อันนี้ครอบครัวข่อย เอ็นดูเขาเอ็นเราขาดพู้นแหละ จนขนาดนั้นพู้นละข่อยนะ เขาเพิ่นเฮ็ดนำคนนะ แต่เขาบ่เห็นความดีเขาดอก เห็นแต่ความชั่ว ความดีเขาเฮ็ดนำเขานะ ความดีเฮ็ด 100 เทื่อ เฮ็ดความชั่วครั้งเดียวนะ เขาจำแต่ความชั่วครั้งเดียวนั่นแหละ ความดี 100 เทื่อนี่บ่มีความหมายดอก เพราะเพิ่นคนนะ สมมุติว่ามายืมเงินเฮานี่ด่าเฮาซ้ำ เฮาถาม ได้แล้วบ่เงิน ด่าเฮาซ้ำ เว้าใหญ่ใส่เฮาอีก เขาบอกเพิ่นคนอันนี้ ภาษาเงินส่ำนี้พุ้นเด้ บัดเวลายืมนะ ห้อยฮ้องท้องแตกได้ บ่มีเงิน มีน้ำหูน้ำตา แต่ว่ากูเบื่อได้ ว่าเพิ่นคนมานะกูเบื่อ ใจบ่ ส่ำนี้แหละ เพิ่นกวนเอาตะกล้องแม่เลียนไป แม่มันเลยฮ้าย เพิ่นเอาไปอาบน้ำให้กันดอกพี่น้อง เดี๋ยวนี้ทั้งกวนเลยพี่น้อง มันซ้ายกล้องปั๊บ เอาจับมือ ขี้ดื้อ คันบ่ตีก็บ่เซาพี่น้อง แล้ว หน้าเพิ่นแดงแล้ว โอ้ คือว่าเข้มข้นอยู่ มิ่งอยู่ได๋ เจ้าจะเข้าเบิ่งตาเป็นรอยเลย ตามิ่งอยู่เด้อ มันส่งมาสุดนี่นะ เข้าช่วงตา เออ มันเมา พี่น้อง เมาเบียร์เนาะ ซุมเจ้านี่เนาะ พากันกินเบียร์จนเมา ตาแดงเลย มีแต่กูนี่แหละบ่เมา แม่นบ่ อันนี้บ่ได้กินน้ำเนาะ อันนี้นี่ นี่ แม่น แม่น เอาเบิ่งหน้าเจ้าของเบิ่ง หน้าคนเด่นอันนั้นปานใดนะ อะไรว่าเอาไป เอาเว้ย คักเนาะ สอง เอาเลยแม่นาง ศูนย์ โอเคเลย เพิ่นถ่ายรูปนะ เพิ่นนะ เดี๋ยว เดี๋ยว พ่อเพิ่นสิป้อนข้าว กินข้าวกับอะไรเหรอคะ ไปถ่ายให้ลุงเจ้า ลุงจะนอน ลุงจะนอน ให้เรานอน ถ่ายรูปก็เป็นไปปัดเนาะ เดี๋ยวดูนะ ไข่ข้าวต้มบ่สุกเนาะ บ่ เอา เหนียวๆ ไข่แบบนี้ แบบนี้ก็แซ่บ มีวิตามิน มันมีวิตามิน ไม่กินเองหรอกเนาะ มันสิต้องกิน ใส่แล้วเด้ เป็นมาเป็นไหนกินก่อนเอาไป โอ้ย อากาศเย็นมีแฮงเลย ที่นอนอยู่นี่แล้วนอนอยู่สาดนี่เนาะ มันก็อยากเข้า อยากเข้านะ ไล่แล้วได้ปะนี่นะ มันไล่ประมาณ เดี๋ยวมันดึกแล้ว มื้อหนึ่งพอกัน แหมช็อต ช็อตแม็กกี้ ช็อตแม็กกี้ เห็นหลังก็บอกเห็นหลัง เจ๊งครับเป็น เจ๊ง เจ๊ง ฝากงานไป ขับรถดีๆนะจ๊ะ บ่ได้ลืมนะบ่ มือทงมือถือ เบิ่งดีๆ พรุ่งนี้มาเจอกันจ้ะ งานบ่ มาดูงานไหน ยังถึงน้ำมือถือมันเอาไปเช็ด กินข้าว หากินบ่ได้นี่เราก็ใส่เลยนะ ว่าใส่ยังคำหยอกงาม เอาเขียวเอา สิใส่ยังเขียวเอา เปิดเจ้าในตู้เย็นก็พังไว้เนี่ย จะมากินกับ มันมีได้ นั่งอยู่ ไปมันปล่อยผมมัน แล้วมัน เอามาเปิดนะ 8 โมง 9 โมง